今天电视比麦子人里亚罗，文说东泽爷，文念丹药神。马吉，马吉，马吉！哎，鲁苏娃儿哭得噜噜，阿丹吉乌，谁管他妈噜的咋了样嘞？里面阿姐是干么样神经的咋了？哎，你那亲亲是干么样神经的咋了？噜，他把他来咋玩的？第二夜滴滴答噜的哈，里面阿姐不是，看门人里都真不是。把毛的张牙里的苦一心看遍了，自家们先别咋了哈，一进路就泥巴味。自家们先别比输了嘞，我这些在表叔、三叔、姐妹那家了哈，没咋会没拿的。但物业一进别门口，跑到表叔边了，对卡查查了哈，输位也没事。头岁大岁干遍了，谁家那家嘞？第一个龙输年泥巴嘞，乌鸦路啊！谁管路基长比比罗大妈嘞？谁管路基瑞啊？身边带都那样是老哦，谁管用可比罗？咋那是这样嘞？那屋那边是老哦，单位还在，这屋不得哦，不见门那撇咋嘞？哎，你身边对嘛罗？这屋过这屋很少你咋嘞？里面阿姐是看面身边站牛娃罗，不咋个嘛，比比罗可比罗不孬。但真正身边站牛娃嘞，是看面表演动力也罢呗，老早。爸妈没撇家的路，八年那年呢，表叔十三才拉爸回来。挨的路是爷叔娃的一些天嘛，娘是哪一座城？叔娃的可能咋了？不读嘛，给又没他家吧？第二些天嘛，也是没对人差人呀，那把的。娘忙要打呢，西南是米官，培养来多多的，托你的西家娃的。第二，第二个龙啊，没忙你的。这就因为所以娘子傻逼人呢，哎呀，问咋的？培养内部，谁能是不阿公家看病？太阳晒个表里内呢，路人啥人让好家吧哦？不咋咪嘛，培养内没有妙笔罗，多难呢都都哦，学过都学过大面个，没养着面对你阿嘞，没么大都不找地皮没，不都不话买喏，没表内嘛哦？慢点喂，慢点喂，靠单咋了嘛？第一个车嘛，你多嘞，没啥子撇账，对了呀嘞。阿哥没啥子个，第一个车嘛，得抢阿爸嘛，哎呀你嘞。咋比没？木拉你个嘞，哎阿尼嘛，开门个嘞，突然听我，下车速度路小拉得得没个嘞。嘿啥子？巴嘞嘿。怎么要照顾奥奈？阿妈如果把我拉多的啦，你阿哥的奈个车老个拉比罗，我那是个表多的嘞。都老个就在我的单位下来的表了呗。好的，人家厂内老个都应变了啊。老个下来的就在我，怎么阿公被逼了？我的厂变又大嘞，都一片的没事又大没，而且大皮嘛变了没路表大嘞。嘿，你要讲我是哪罗？而且个母女比，而且心里来讲哪位说了，表来的是个人，我里都表的是个人哪厂比了，心里要的，过来。阿妈呀，别成变多了嘞！人家是哪一块老家嘿？怎么都没人收嘞？小开 baby， 爹娘没拉布嘞？你要讲俺爷阿爹妈，阿爸我带奶奶对比了，阿些啥样霸道的啦？阿表这把阿妈耶，怎么都奶阿都他们三路上你啦？因爹妈的路来向你阿哩？大哥，俺有表多少？阿到啥小妈去找媒的？你妈，吼吼！哎，阿拉走呢，带母亲那边一面哦，都他们上上面呢，过把大山，而且太到来，他们上蛮好多哦。我要走嘞，你那个呀，山用太多了，别么拉得不会。他说你妈多少没呢？哦哎，一边来嘞，先别么你走呢哦，好给嘛。那啥子个，培养那面领养呢，变多巴罗人。刚买来的那把嘞，我刚熬来白多你的那么对不？มันเน้นเวลาหนีอยู่เองจำเนียนพอทันชาไล่ปาร์เรนอุปโภคยาสาซาบีรันเนชินวิจันทันเต้าหนีไปเลยตอนที่เอกซาบีตาประกันเนโอนักพิษเสมาทันบีโรซีโจหนีไปเลยอุปโภคเนตอนที่เอรุลิมยากาเลกุเนมาเตียนซาบีโรหนีจ้าไปเลยเช่นมันเน้นเวลาเองนี่มาเช่นเนมาเตียนซาบีโรหนีเกเรเช่นวิการโรกูไปมหอ毕业的东拉看看，前身啊拍开那张，雷军内有小那样玩的，雷军内嘛，都是电影的龙大戏玩的，而且这样路那么好，
ချင်းနိုင်တိတ်ဆိတ်နေတဲ့နေတယ်သူတို့နေထိုင်နေတဲ့အိမ်နဲ့မလန်မကန်မှာတော့ကြေးရွာတွေကိုသွားတယ်မြင်းနီလန်ကလေးရှိတယ်ကိုဖူအောင်ဒေါ်တင်းနေအိကဗကန်ဆင်းနေရမှာလန်ခေါ်တယ်ဘာလဲဟာရှင်သားအောင်နိုင်အရင်မူလာပြီတဲ့နဲ့လန်ခေါ်နေတဲ့ကြားတယ်ဒေါ်တင်းစကားကြောင့်ဦးဖူအောင်ကနားဆွနေတယ်အချင်းအတော်ကြာတိတိုင်အောင်ဘာတမ်းမှမကြားရ ဟဲ့ဘာခေါ်တယ်မလဲမကြားပါဘူးရှင့်နားတွေလေးသွားပြီတဲ့နော်ဖေးမန်နေတဲ့ကျမကြားတယ်ရှင့်ရမကြားဘူးမင်းစိတ်ထင်လို့နေပါလိမ့်မယ်ငါတော့ဘာမှမကြားမိဘူးရှင့်သားအောင်နိုင်ကသူ့မယားစာကြီးဒီကိုလာတဲ့ချင်းပြီးစာကြီးစာကြီးလို့ကုန်းဝင်နေတာဒီမိမနဲ့ခက်လိုက်တာဘာအော်တယ်မှမကြားပါဘူးဆိုဒေါ်တင်ကြီးကဥစိုးအောင်ကိုမနှင်းမြို့တဲ့မျက်နှာနဲ့ကြည့်ပါရင် အမေရဲ့အဲ့လိုခေါ်တဲ့ဟိုပြပြတတ်တာကြားလိုက်ရပါတယ်အလံမဝေးတဲ့နေရာမှာခေါ်ခြင်းဖြစ်တယ်မင်းကလေးတယောက်ရဲ့အတန်းဒေါ်တင်အေးရဲ့ချွေးမမဆာကြီးရဲ့ခေါ်တဲ့ဟေ့သမီးစာကြီးလာလေဒေါ်တင်အေးရဲ့အတန်းပြလိုက်တယ်မဆာကြီးကတင့်ဖို့တက်လာပါတယ်အမေတို့စီကိုအမေသာမလာဘူးလားဟင်အေးမလာဘူးခဲ့ဆွဆွားတော့နင်းယောက်ျားရဲ့ခေါ်တဲ့လို့လို့ကြားမိလို့နင်းဖေနဲ့စကားများရသေးတယ် ညနေကအလောကပြန်လာတာစောပါတယ်ချိုတင်ငွေရလာလို့သမီးကိုပေးပြီးတော့အရက်သွားတောက်တာမနှင်းနယ်လိုအိမ်ကိုဝင်ပြီးတော့စကားဝင်ပြောသေးတာတဲ့ညာရှိနိုင်ွယ်လောက်မှအဲ့ဒီအိမ်ဟာပြန်သွားတာတဲ့သမီးကအမေတို့စင်များလာသလားဆိုပြီးတော့လိုက်လာတာဟာဒီကောင်လေးကလည်းအရက်တောက်ပြီးဘယ်တွင်များသွားနေတယ်လဲမသိဘူးဒီလိုသမီးလာနေတော့တအားအိမ်ပြန်ရောက်နေတယ်လားမသိဘူးအမေတို့ဖေတို့တမင်စားပြီးကြပြီလားအေးစားပြီးပြီ ตายอยู่อเมรุสีลွတ်ไล่อ๋อဒီကောင်လေးကိုပြောမှာပဲတမိတော့မယ်အမေမက်ဆာကြီးကဒေါ်တင်ကိုနှုတ်ဆက်ပြီးတော့ပြန်သွားပါတယ်သူယောက်ျားကိုအောင်နိုင်တဲ့အတူအရက်တောက်တက်တဲ့သူများရဲ့အိမ်မျိုးမက်ဆာကြီးကသွားမိတယ်ညောင်းပိုင်းကငါတို့နဲ့အရက်တူတူတောက်ကြရလေအောင်နိုင်အိမ်ကိုပြန်မြောက်သေးတာအံ့ဩစရာပဲကျမပြန်တော့မယ်ကိုစိုးကြီးလိုက်ရှာမနေနဲ့တော့အချိန်တန်အိမ်ပြန်လာပါလိမ့်မယ်မက်ဆာကြီးကအိမ
ไอ้เปียวนี่เนี่ยตาเพี้ยตัวป่วยฉิบิรอไอ้บ่ตะลาเกเรมีกินเต็นสิมาตันจ้างเข้าตันเสร็จจักกูจ้าไล่ยาบาเรงั้นซาจีอาเขมมงเตียวโดดาผิดเนี่ยจ้าวญาซาซาเจ๋นใส่เลยไม่ชื่อหรอกบ่าวญาสิอยู่ซ้อมไม่ท้าไล่เตเป็นแม้นวนเนี่ยหนิมูจ้าวไอ้เปียวตั๋วบาเรงั้นซาจีตะยินูรอตุเขมมงเปลี่ยนยောက်หนีบีสุบิรอบีมะเนี่ยเอาละเพ็ดซ้ําจีบาเรง ตุ๊กเขมมงเปลี่ยนไม่ออกดีล่ะจ้าวแอนเจ้ท้าไล่มิเลยตุ๊กเขมมงอ่ะญาณน่ะตันกองช่องเลยนี่ตะเดะลูซ้าမျိုးတော့မဟုတ်ဒီကနေ့ညမှာအသွင်ထူးနေရာကြောင့်ပို့ပြီးတော့ဒေါသဖြစ်နေမိတယ်မဆာကြီးဟာဟိုဒီတွေးရင်အိပ်ပျော်သွားလေပါတော့ရင်ဒေါ်ဘုံမကအိပ်ရာမှာလူရာနဲ့မျက်နှာတက်ဖို့အတွက်ကြောက်စီပိုင်းနီးကိုလာခဲ့တယ်ဖုန်းအုပ်ထားတဲ့တွတ်ပြောက်လှန်လိုက်ပါတယ်ဟင် မောင်တန်းတို့ကလည်းအရက်မမှုနဲ့ပြန်လာပြီးတော့ရေချိုးထားလိုက်တာကြောက်စီထဲမှာရေမရှိတော့ဘူးဒီမနက်အိတ်ရာစောစောထားပြီးတော့ရေခတ်ထားမယ်လို့ကိုစိန်မကူအလကားအတုံးမကျတဲ့သားသမီးတွေလူပြူအပြူအရွယ်ရောက်တာတောင်အမေကအကုန်လိုက်လို့ပေးနေရပါလားဒေါ်ဘုံမကတပြေးတောက်တောက်နဲ့ပြောဆိုနေပါတယ်ဟဲ့မောင်တန်းဇင်တီယာမင်းစောထုံးတို့အိတ်ရာထကြတော့လေမနက်တိုင်းအိတ်ရာနှိုးနေရတာနင်တို့တော့မဟုတ်သေးပါဘူး မိခင်ကိုညတာရကောင်းမှမသိတဲ့သားသမီးတွေနင်တို့တွေအိမ်အောင်ရက်သားကြမှာဒုက္ခလက်လက်ကြီးတွေးကြမယ်ဟဲ့အိယာထချပြောရတာမောပါတယ်ဒေါ်ဘုံမကြိုးချီထားတဲ့ပလတ်စတစ်ရေပုံးကိုယူပြီးတော့ခေါင်းရင်းမရေရင်းကိုလာခဲ့တယ်ဒီအရက်ဒေတာမှာမြေကြီးကိုတူးဖော်ထားတဲ့ရေရင်းမြောက်သာအတုံးများကြပါတယ် တော်ဘုမနှုတ်မှလက်မီအော်လိုက်မိတယ်အမေဘာဖြစ်လို့လဲရှင်ရှင်တွင်ထဲမှာဟိုအမေကဘာဖြစ်နေရလဲဟိုရှင်တွင်ထဲမှာလူတယောက်ကားရကြီးဟင်မောင်တန်းရှင်တွင်ထဲကိုငုံကြည့်လိုက်တယ်အောင်မလေးဗျမောင်တန်းကနောက်ဆုတ်ပြီးတော့ပြေးလာပါတယ်ဟုတ်တယ်အမေရှင်တွင်ထဲကိုလူကြပြီးတော့တင်နေတာဘာသူလဲမသိဘူးမောင်တန်းက အရက်ထဲမှလူမျိုးခေါ်ပြီးတော့ပြတယ်ရက်ွက်လူကြီးတွေကရဲစခန်းကိုအကြောင်းကြားတယ်
ตัวผมมาเขายังอยู่ในมาลูกเดียวจ้าไปว่าตีนี่เลยไอ้ที่ท่านเนี่ยแต่ยักษ์กว่าหลงเปลี่ยนหน้าตัวเลยชีวิตเนี่ยหลังจากตัวมันเนี่ยชีวิตมาไม่เลี้ยบปนี่เลยอู้กางอาชีวิตมันเนี่ยมีอยู่ในใจแต่สองตัวฮะประตูเลี้ยสุราวประตูมาไม่ตีนายจ้าที่บ่าว ไอ้นี่จะมีอะไรสุญญ์สุญญ์สกังพี่ตาหนุ่ยจังแม่สาวจีไอ้ยามาโนลาเร่น้าส่วนจีไล่จ่อไอ้เจ้าเท่ากับทว่าผมมาเองกังยามาชีรุนเนี่ยมาลุดเดียวจ้าตีนิลูเร่ทว่าผมมาต้องพิวเร่ชีรุนยาชีรุนเป็นเลยมาพะอากาศยามาไม่ใช่แกมาอัศมาโรติดตาพี่นับพี่เข็นชาวไอ้ไอ้ที่แกมาอัศมาหนีไปโรชีวงจูเน่ชีตินิยาเราแม่สาวจีด้วยบุเร่ ไอ้ที่ชีรุนเป็นมาไอ้เจ้าเท่าตัวเร็พเจริญเลยสิเลยกลิ้วตุ้งเงี้ยดีลอยเนี่ยชีรุนเนี่ยจ้าตัวไหนน่ารอตีเลียนเนี่ยทว่าผมมาชีรุนอยู่เป็นเลยมากายมาทาราจาวลูไรอ่ะเอพยเดนิจาราวกิยูมาไซเตมิมาจีอะคุโรลูเดียวชีรุนเนี่ยจ้าไปอยู่ตียาชาบีแม่สาวจีอ่ะแม่สิแม่สายด้วยนี่เองอ่ะตู้เขมูกวางนายอูตีชาตัวบารอเร่แล้วกวางนายเองอยู่เปล่า แม่สาวจีอ่ะเอี่ยเรามาลูเลทาร์เร่ทว่าผมมาอยากเข้าเยี่ยมมาชีรุนเสียวต้องดูปีต่อเร่ชีรุนเนี่ยงงจีนี่ตุ้มยาเจ้าตู้เห็นปีรอจีไลมีเร่ฮะกูเอาไหนเฮ้สาวจีตีใจเหรอตีใจมาเร่ตุ้มมันเนี่ยเอาไว้ตัวเร่เอาไว้สาวจีเนี่ยเอามาเลยตีสุราจีลากูเอาไหนเย่เฮ้เฮ้สาวจีแม่สาวจีมา อ๋อเห็นงูยิงแต่ที่มีมีตัวบาร์เองไอ้เจ้าเท่ก็มีมารียาไว้ว่าพิสูจน์ปีนี้จ้าเลยแม่สาวจี้บ้าพี่นี่อะไรเอาไหนยังหนีนี่ตัวแต่ที่จ้าราจ้าชีรุนเอาชาวลาบีโรมีบาร์เองตัวกูชีรุนเต็มมันไม่ได้ชีรุนเนี่ยจ้าตีนี่มีกูมีพี่เนี่ยมีเมียตัวตัวพี่อะไรอ๋อพี่นี่ตัวภาษาฮ่องกงพี่ตัวบาร์เองจ้าเอ็งเนี่ยฉันไม่มีเลยให้กูนี่ตัว ตัวเปล่าเลยเฮ้โอเคนี่ตัวเลวเนี่ยเอาไปเลยมอวี่ยังสักแค่มาเจ้าเด็กพ่อวันนี้ชาวนาจ้าเลยชีรุนเนี่ยมาเอาไหนล่ะอ๋อปอสวยเด่นเลยชีรุนเนี่ยมีดามยามาก็เชี่ยมยาสาวตัวใหญ่เลยเจ้าเด็กพ่อวันนี้ก็ทอปูมาเอาเสื้อสีมีเนี่ยมูโจเสื้อเชิงเงียจะมาอยากใจนี่เองมาตีบีตัวจีนี่ละยังเส้นไหนก็มาเอวเปียกไปเลยทอปูมาเจ้าเล่นเล่นเนี่ยพี่ไปเลย เช็ดเท้าพ่อวันนี้อาจจะตายอยู่มีเนี่ยยาฉันนายกันแล้วก็มาจีสุเรอเดลูรูโรจ้ามีจ่าเร่ไม่จ้ากันน่าฉันพี่นี่จ้าสุโรฉันพี่นี่จ้าเร่ไปเทน่าบ่ดีลูเชื่อเนี่ยจ้าไปรอเปลี่ยนบ่ลาจีมาโอ้ยอากูนี่ดังเลยไหมมาไม่เทมาเจ้าอ่านแล้วเนี่ยเชื่อเนี่ยยังกูเพ่ตันนี่ไหมตัวนี้เราประตูมากยูมาทารอเชี่ยงกงเล็บเป็นจ้าไปฉันนี่ตีสองตัวอะไรไปลู แม่ชะชะมาเว่เอามาลีตาจีเอ้อพี่สุราจีลาเก๋ตอนที่ฉันไปกูทุบอยู่งูเลยตาพี่ตัวยังลาวจีบีรอชุนจูไม่ยอมเช่นนี้เลยอุปองก้าป้าพี่มาไม่ยอมเอาตัวเด็กนี่ยาตัวแรงด้วยเส้นมังคับพี่สี่เรียงเงินตะคุบิเชื่อใจพ่อวันนี้เอาไหนเล่ามอวิเศษยังเตะสังตัวจ้าวเลยเอาไหนเล่าเอาไปตัวแต่มาเป็นตะจูไล่จ้าเลย แม่สาวจีมารอชูทบายประมาณเพียงในวันนี้งูทารุณาจ้าเยอะคนเนี่ยมุ่งเอ็นนี่เลยเอาในที่ตัวเรามาแม่สาวจีมากู้เงินต้องละลุยท่าเราตีลายชาวบ้านเองอาตัวก็เสียอวาวาโอ้เจ้าตัวเจ้าตาเรียกูนี่สาวยังปีจ้าเลยนักว่าสกันเนี่ยอุปโอมาตาเพียตัวตีสองตัวเราเจ้าเสียมากองเพียบีสไลกูตาจุนจุนพายงี้ไงนี่ลีบารอเลย ทอดีโอเฮยมีมีตัวราจังไอซีมีไตทายาเร่ทอดีฮะเจ้าเอ็ดด้วยแค่เนี่ยมาไอพี่อันนี้ชาวไร่ไอซีมาอเมฮิตาเอาไหนอเมจันโอญะมันนิ่งเนี่ยสกังพี่อันนี้ยังลากันนะทีแรกอินเดียนิจ้าสุระอเมไม่ได้เป็นหัวละจันโอจีรุนะพี่ชาวลาโรจีรุนเนี่ยไม่เมจิฮะจันโออัดเดนละสวยบีโรจีรุนเนี่ยคงชาระจันโอฮะ สาจีสาจีลูกคอเลยชีเรียอพยพยาวตุยงก็เพ่จันนี่ละแม่แม่กองจีอาจันโอชราโกสวยบีโรชีเนตอะไรจ้าแม่เย่สาจีอยู่กิ้วใส่ปะสาจีอาจันโอเสียมชาวจันโอตัวแม่แม่ตาเนี่ยเพื่อตัวมาเลยตาตา
ดอเดียเอ็บอยู่ในมาออนี่เลยอเมย์ป้าพี่เนี่ยเลยแม่จ๋าจ๋าดอเดียเอ็กก็หลงนู่นยังไม่ได้แต่แม่จ๋าจีตาดอเดียเอ็มแม่จ๋าพี่อยู่มาเลยจ้าอยากดูอารมณ์อ่ะเอ็งอ๋อตัวจ๋าไปอืมโหลงเกลี่ยงานในกันก็ทบมาชีวิตมาลุติเอาจ้าไปรอตีแกบุราเวไอ้ดีเดียเอาหน้าอย่างชีวิตเนี่ยสวยกว่าไปรอ ชินเนตตาเบียพี่อเมอาวนายชิรุเนอจับไปรอเตซองยาเจ้าเทนจิมิวมิวเนจอสูนิจาวารีซาจิมาโกเวนตงลาเลทายาเราอาวนายงาติดตัวเราจะมาโมบูอาวนายอาตุบาเชลส่งตัวไปรอซาจิอาชักมารีเอ็งไลนี่เลยไอเจ้าเทโกเวมลังไอเจ้าเทยาลูดอบุมาชิรุมมิเย่ชินเนมาโซเนซังคันซายาเรา เมื่อสักเช้าอาจจะต้องมีอุปกรณ์อะไรลูเตเรียชิรุโอมีผู้พิพากษาอาจจะต้องรีบดับบุมาออกไปเลยดับบุมาจะเดินลงไปเอามีมาผู้ที่รอแต่ยังดับบุมาวันนี้เช่นนั้นแล้วเจ้าพยายามได้เนี่ยชิเอ็งอุตวารีอาจจะยังยันนั่นเลยวิอาจจะเที่ยวลุเรอเอ็มว่าจะเนี่ยเจ้าแต่ยังก็ลงหาได้สิ่งนี้ตันนี่บารีดับบุมาเช่นตันนี้สิชิรุเนม่า เราช้าแต่เราจ้าเลยอะไรชีเรม่าช่องแกนี่อาจารย์นี่อาทิตย์นี้เช้าเช้ามาสิมาสิชีเรเน่มาไปเดินสายไปตลาดอาจารย์เจ้าดูบุมาจะเดินท่าตัวอะไรชีเรเน่จ้าดีเอาหน้าอุตริยาตัวอะไรชีเอ็งว่าสมเด็จวันนอเวเน่แต่เช้าเราไปรอเอ็งมองไปตลาดอะไรตู้ตาเดมิเรียเอ็งมองจ้าเนี่ยเฮ้ยมองเดินท่าเซนพาเลมิยาพาพี่เนี่ยเลย ชีรุเนอแต่หนูใจหลูอเมซี่ที่หนูนี่มาบ้าเนี่ยเอเชียมูบีเอ็นี่นะพาร์ตี้มาเลยปฏิบุตรเมียไอ้จ๊อดทบุมาฮะไอ้ยาเรียวเปียวเวลาบีเม่ไอ้เมียเปียวเจ้าเสียเนี่ยตะโกนลงตรงยืนนี่บารีอเมฮึตาเอาไหนเม่เม่เข้าใจเม่ตามาวิเศษวิสามชีบูตาคุเปมานี่อะไรฉันเอาอเมรุเขาเนี่ย มาสลีเป็นมานี่เลยอเมรุเอ็มมาลานีวาลาอเมรุเอ็มบอกว่าอาสาวสาวด้วยจะนอนในกุมเบบูตาตาดอเดียเล่าไปรอไอ้ยามานูตัวมาเลยเฮ้ยแม่จีพับพี่จ่าเลยเอ็มแม่แม่นี่ละตาเอาไหนดอเดียเอ็มแม่จ่าอุปโภคเจ้าเปียวมาเลยเล่นตาลูกบัวร้องว่าพากูตัวเก่ามือมาลูกเอร่ามอบูมือเย่เต้าสันนี่กีระ ตีรอตีโซเน่มาเจอลูกเบตีเรบวานเนียเร่อาวุธสามไม่ใช่ชาวบุสโรอืมน้าจ้องเสียรอไม่ชอบที่บีรอส่วนตัวที่อาณาอันยาจันปีวิโอมาพิมเอ่เขาใจกูพวงเมื่อสักทีอาตายอาจารย์มือพ่อเร่ดอดีเอ็มมาช่วยมาด้วยใส่ปูเบเนียมาใส่อีตัวยาบาร์เร่เมื่อสักทีวันอาทิตย์มามือพ่อบีเรตีอารมณ์ยานียาเร่ช่วยมามีอาจารย์มือรอ ตามที่เจ้าตัวที่อยากไปรอเจ้างูนี่มีเลยเมื่อสักทีเป็นแม่หนุ่มเจ้าเนี่ยใช่สาเอ็บอยู่นี่เลยสาจีเฮ้กูเอาไหนนี่คงเซ็งมาชาลูเบ้มาตัวร้านนี่เลยมือพ่อพี่พี่สุรงาใส่ตัวบีอภิรุมีรัวงาโอชิสุบีรอติงเงาเกลือส่วนตัวบีรัวงาเอาไว้สารีเวียบีอันยาจันเป็นเวลาเลยจ้าเอร่าเจ้างาตัวร้องไหมเชื่อเพื่อตัวมาเลย ดอเดย์เองเขาจะมามาสลีบเองกันยาลีจะมาใจบาเวเอ็มบอกจูจ่าเร่สุญญาตันเจ้าซาจิเลนูตัวเร่เอ็มแม่กูจะที่ยานี่เร่กูเอาไหนฮะเอ็มแม่ไปบีรอตู้โนเซตัวแม่ตีไล่จาวาโร่เร่กูเอาไหนยี่เอ็มยาตารุตารุกางยาผมบ่าวชาวบาซีแม่ซาจิอาตีตู้เชียวนี่ไว้ ข้าสามุจ้าเนื้อวงเอ็นเนี่ยมันยิ่งยาอยู่สีจ้าลาวาเร่เจเนมาร์โรใช้แต่เนื้อไลน์ท่านในบิโรมีอะคุณน่าเสียงอะไรสั่นเลยยาโรวิ่งส่งตรงเสียเย่วิ่งเหยื่อตายอยู่เสมอเพื่อไปเลยใช่นักข่าวที่มาเลยจะมารู้เย่มินไนสตูริอาเน่ซึ่งวันสามสิบเก้าเนี่ยเช้าเช้าพยายามแสดงความยาสาวทำมาแต่เสบียวมาเพื่อจะด้วยจะมารู้เย่มินไนสตูริอาวิดีโอติดตัวเต็มในที่อ่างลูปีน่ามาชีเร่นูตีเบลีอยู่เลยในแค่ปีบุมันมีวันเนาะอะคุณลุงยูอาเป็นน่าเส